សវត្ថីឲ្យគ្រប់ វេលាយប់ មិនមែនវេលាថ្ងៃ ណ៎ជម្រាបទាំងម៉ែមីងឪអ៊ំទាំងអស់តាយាយ ស្ដាប់ខ្ញុំព្រះបាទអាចារ្យអូមមោថ្មី ប្រកាសចែកតាចែកយាយទាំងអស់រាល់គ្នាអី។ ណ៎ថ្ងៃនេះអ្នកចម្រៀងមោតឯង អត់បើមានគូស្រីកំប្លែងណាំគី ជម្រាបសពអាវី នឹងសុំថ្វាយគ្រូ ក្រើនគ្រូបន្លំ ហើយបានម្ដង ថាណអាហាងគុណគ្រូរណាហាង ว่าគុណគ្រូលើកដៃទាំងគ្រូរដាក់លើក ว่าគេសាលាអនកាយណក្រាបស្ដងហើយ ວ່າវណ្ណាថា អនកាយណក្រាបស្ដងហើយ ວ່າវណ្ណាថា ទើបអញ្ជើញគ្រូបានរក្សា ว่าខ្លួនខ្ញុំ អេហិ ម៉ាក់ ម៉ាក់ អេហិ ว่าម៉ាក់ ម៉ាក់ អេហិ ម៉ាក់ ម៉ាក់ ណអេហិ ว่าម៉ាក់ ម៉ាក់ ជម្រាបសពកាយណអូន ខ្លួនរំដួលកាយ រំដួលកាយ។ មក ពុទ្ធថាំង រតនានំ ធម្មំ អារាធនានំ អោធម្មំ អារាធនានំ រហូតដល់សង្ឃំក្រយា ว่าបូជាខ្ញុំណារៀប ស្រេចស្រាប់មកត្រួយ 5 បើទ្រើនា ខ្ញុំរៀបស្រេចស្រាប់មកត្រួយ 5 បើទ្រើនាល្អអស់ ວ່າរុលគ្នារហូតដល់ ວ່າເຈົ້າພາບອັນអញ្ជើញគ្រូអស់តង់ប្រុស ວ່າកោះស្រី អញ្ជើញតង់អស់ວ່າគ្រូប្រុស អស់កូរស្រីណាជួយបំពេញបារមីនឹងស្រុក ວ່າរត់ណាថង ថ្ងៃនេះ អាខ្មៅមួយជ្រៀងមិនបានណកាំងអាអូ ថ្ងៃនេះអាខ្មៅមួយជ្រៀងមិនបាន ວ່າកាំងអាអង អញ្ជើញអ្នកតារត់ណាថងណចោះជួយ ពន្លឹងខ្ញុំ អនញៃណាទៅហើយណានឹកពិសាວ່າវែងបាំងគុំ អនញៃទៅហើយណវេសា ວ່າបាំងអាគុំណចោះណាជួយ អញខ្ញុំណតង់អស់ ວ່າរៀសាដល់អញ្ជើញគុណថាវធុតសរុតណធុតសតវិរុលណាហើយណហកវេ ວ່າនុរាតបិទណព្រះអង្គអ្នកឆ្លាតជួយការ ວ່າអញខ្ញុំ អេហិ ម៉ាក់ ម៉ាក់ ណអេហិ ວ່າម៉ាក់ ម៉ាក់ ទើបអញ្ជើញគ្រូមកប្រញាប់គេសា ວ່າកូនម្នង ວ່າកូនម្នង។ ដល់អញ្ជើញនាងនងស្ដងហើយ អំពងទឹង អញ្ជើញនាងនងស្ដងហើយ អំពងប្រហុក អាទាំងអ្នកតាចាស់ស្រុកនរុក្ខៈ ว่าទេវតាអត់ទាំងអារក្សណអ្នកតារសា ว่าផែនដី អារក្សអ្នកតារសា ว่าផែនដីអត់ទើបអញ្ជើញគ្រូប្រុសរហូតអស់ ว่าគ្រូស្រី គ្រូប្រុសណារហូតអស់វ៉ាគ្រូស្រីអាចជួយបំពេញបារមីណ ចែកកូនបានមណ បានមណ។ ទើបអញ្ជើញគ្រូតូចណារហូតអស់វ៉ាគ្រូប្រុស អញ្ជើញគ្រូតូចណារហូតដល់វ៉ាគ្រូធំអាវេណសាខ្លួនខ្ញុំនឹងនឹកហើយវ៉ាណដល់ ទើបអញ្ជើញគ្រូឧបច្ឆាចោះជួយវ៉ាបាំងអាគម អញ្ជើញឧបច្ឆាណចោះជួយវ៉ាបាំងអាគមណាវេសាខ្លួនខ្ញុំណាត្រហឹកហើយវ៉ាដល់មណ វ៉ាដល់មណ ច្រវាត់ណវៃហើយអូនអើយ វ៉ាវៃណា ច្រវាត់វៃហើយអាអូនអើយវ៉ាវៃណា អញ្ជើញបងប្អូនហេហាមករំមាលេងវ៉ាផងមណ វ៉ាផងមណ។ ស្អាតបងអើយ อีกสักครู่អោយបរឿនចប់ នឹងអោយលោកកំណាន់លើងមួយញ៉ៃបានមួយភ្លេត អត់យាយពីរឿងកូននឹងសង្កេត ថ្ងៃនេះយើងបានធ្វើបុណ្យតាមបុគ្គលដែលបានລ່ວងឡាប់ដាប់សង្ខារច្រើនអាយុចេញទៅហើយ។ មានទាំងមេមឿងស៊ូងរ៉ាំ នายចំរ៉ាត់ឆារ៉ាំ ដែលបានລ່ວងឡាប់ដាប់សង្ខារច្រើនអាយុចេញទៅ អញយាយពីរឿងនឹងក្លៅស្ដងហើយនឹងថា ចែកចែងមេឪយាយតាប្រុសស្រីកូនងាដែលបានមកក្រាលកន្ទីល អាខ្លះកង្គុយនឹងដី អាខ្លះកង្គុយនឹងកៅអ៊ី ប៉ុន្តែខ្វៃទៅចោះថ្ងៃនេះឪចំរ៉ាត់ឆារ៉ាំដែលបានລ່ວងឡាប់ដាប់សង្ខារច្រើនអាយុចេញទៅ តែមេមឿងនេះបានລ່ວងឡាប់ដាប់សង្ខារច្រើនអាយុចេញទៅយូរហើយណី ឡូវនេះកូនប្រុសខនមេស្រី បានລ່ວງឡាប់ទៅតាមក្លួយបានគិតធ្វើបុណ្យតាមដូចគ្នា មិនថាសេចក្តីសុខរត់អស់ទាំងអស់សេចក្តីជា កណាច់តែខ្ញុំបានមកពរនាជួជា មិនថាថ្ងៃនេះចៅភាពជាចេតនា ចេតនាថាអ្វីបងប្អូនប្រុសស្រី ចេតនាថាធ្វើបុណ្យឲ្យទានឲ្យអ្នកស្លាប់ដេកដីធរណីបាំងមុខ ប៉ុនហើយមានណាថាម្ដាយហើយទាំងអាពុកនេះ ប៉ុនហើយមានណាថាស្រងហើយទាំងអាពុកណាធ្វើបុណ្យយកទៅក្នុងមុខដល់កូនចៅ បើធ្វើចាំថ្ងៃថ្ងៃនេះមានកន្ទ្រឹមនវ៉ារីស្រងាងាំ ហើយនេះចំរីនវ៉ារីស្រងាងាំមកពាកដែលបានព្រឺចាំស្រងាំអុយ បើមានណាថាថ្ងៃនេះបានជោគបានជ័យ បើមានណាណា ថ្ងៃនេះបានជោគដល់បានជ័យ បើមានណាថាឲ្យស្រស់ស្រួលណោះហេហាក៏មិនរកាវ៉ាឬកងវ៉ាឬកង ចេតនាអាណាខ្លះវាមានច្រើននៅចេតនានឹងឪពុកនឹងម្ដាយ អាខ្លះចេតនាធ្វើបុណ្យមិនមានថាអីទេ អាខ្លះគ្រប់ហើយខន្តីវេលាទៅវឿត បើសិនតែចេតនាបន់ត្រូវ ចេតនាបន់ខុស ប៉ុន្តែខ្វៃទៅចោះអាខ្លះក៏ទៅវឿត ទៅស្លឹងរឹងអុយទេ ចេតនាធ្វើបុណ្យឲ្យត្រូវមើ អូ មិនភ្លៀងធ្លាក់លឿនលេះ។ មកវិញបឹងប្លះអញបានលឿនផង នេះសង្ស័យតកូនមេមឿងឯណោះ។ ចេតនាមានប្រមាណរឿង ចេតនាមានចាំស្ដាប់មេឪរួងរាប់ស្ដាប់ ចេតនាអញខ្ញុំ។ វេសាបង្គំ ចេតនាមានច្រើនយ៉ាង វេសាបង្គំ ចេតនាមានច្រើនយ៉ាង អរគុណវៃវាង ចេតនាធ្វើបុណ្យ ថ្ងៃនេះកូនប្រុសរហូតអស់ វ៉ាកូនស្រី ថ្ងៃនេះកូនប្រុសរហូតអស់ វ៉ាកូនស្រី ឲ្យចេតនានោះដីនឹងធ្វើបុណ្យនៅតាមម្នាយ នៅតាមម្នាយ។ ចេតនាមានបនខុស ចេតនាមានបនត្រូវ។ អាខ្លះធ្វើបុណ្យធ្វើថាអុយ ធ្វើអីត្រូវ បើនេះគេថាចេតនាក៏ខុស បើសិនថាទៅវត្ត បើឃើញលោកចាប់ចានក៏ជេត ចាប់ចេកក៏ជេត រមិចថ្ងៃនេះហើយមិនបញ្ជេត 3113 អញជិងទៅ2112 200 คูณ 200 ប៉ាគីស៊ីទៅអស់អង្គមមកឆ្លុះនឹងចៅផាប អប៉ាគីស៊ីរតង់អស់ដល់គុំឆ្លុះនឹងចៅផាប ម៉ែឪប្រូតសាមភីនង វ៉ាវៃវាង วันนี้ลูกของคุณแม่ ว่านอเมือง วันนี้ลูกของคุณแม่ ว่านอเมือง ให้นาลันนาลือเรื่องได้ทำบุญ ว่าตามท่าน ท่านหลวงนอนหลับดับสังขารว่าไปแล้ว ท่านหลวงนอนหลับนอนดับสังขารว่าไปแล้ว เชิญเถิดลูกแก้วนาทำบุญว่าตามเขา ว่าตามให้ทาน អញយាយពីរឿងធ្វើបុណ្យ មានធ្វើបានច្រើនយ៉ាង អ្នកស្រុកវៃវាងធ្វើបុណ្យយ៉ាងណា ថ្ងៃនេះម៉ែបានລ່ួងឡាប់ទៅយូរគ្រឿនហើយ លើយទីបានមួយម្ដង មានកូនប្រុសខនម៉ែយ៉ាងបានລ່ួងឡាប់តាមទៅទៀត លើយនឹកហើយត្រូវស៊ីតລ່ួងឡាប់ទៅទៀត លើយបានគិតយោធាតខនម្នាយ ដែលបានស្លាប់ចោលឆ្ងាយយូរហើយយូរណាស់ មិនថាក្មេង មិនថាចាស់ កើតមកត្រូវមានងាប់ ត្រូវមានសោក ត្រូវមានរោគ ត្រូវមានភ័យ ព្រោះថាសម័យសព្វថ្ងៃគេថាលោកាភិវត្តន៍ មិនថារបស់ដែលយើងហូបពិសាក្រិយាចំណី មិនថាខាងជ្រូកសាច់ទា ឡាបកយញឹមភ្លា ផងយើងក៏ហូបដូចគ្នា លួនលួនតែមានសារពិษ។ ល្អហើយឥទ្ធិឫទ្ធិបដិនពីដើមដើមមិញ បើសិនថានៅយូរ មិនថាណោចាំស្ងាងំវ៉ាកំមកទុក អមិនថាណោចាំស្រងាងំវ៉ាណោទុក ទាំងលំណាយអាពុកណោទាំងអស់ វ៉ារិលគ្នា រហូតដល់ធ្វើបុណ្យគ្រប់សពត្រឺនី រហូតដល់ធ្វើបុណ្យគ្រប់សព វ៉ាត្រឺនី ល្អអស់រិលគ្នា ស្ដាប់ខ្ញុំនៅបណ្ណាយាយ នៅបណ្ណាយាយ ការធ្វើបុណ្យ បើញ៉ៃពីរឿងលោកអាចារ្យ បើសិនថាលោកអាចារ្យណាស់ចេះមានបញ្ហា គាត់ចេះបោះស្រាយ។ យ៉ាងសម័យសព្វថ្ងៃ មិនថាសម័យพัฒនា ម៉ែឪយាយតាទាំងអស់ ទាំងកូនប្រុសកូនស្រី តាយាយគេទេល រហូតដល់លោកអាចារ្យបានមកនឹមធ្វើបុណ្យក្នុងថ្ងៃនេះ គឺរៀបបានស្រេចស្រាប់ ល្អហើយសម្រេច។ មានទាំងប្របួងកសាច់ មានទាំងហើយលើកទង់ អញយាយទៅឆោតមិនមែនល្ងង អាណាខ្លះលើកទង់ជាម៉ាយខ្វាមថាយ៉ាងម៉េច អាលើកទង់នោះ ឃើញគេហោហោហៀវហៀវហោហើយកិនជ្រាវហោបីដង មិនក៏មិនលើកម្នាក់ម្ដង។ ហោទី 1 ជាម៉ាយខ្វាមថាយ៉ាងម៉េច ហោទី 1 ឲ្យកទិរដល់និរក ហោទី 2 ឲ្យកទិរដល់ផែនដែនដី ហោទី 3 ឲ្យកទិរដល់លោកទេវតា។ ដោយលោកព្រះពុទ្ធត្រាស់ត្រេកសារពិញ្ញាណបានយាយទុកថា ម៉ែឪយាយតាត្រូវធ្វើបុណ្យនេះ ការលើកទង់នេះលើកធ្វើអ្វី គេថាលើកកម្ចាត់មារ។ ល លើយអានញ៉ៃទៅទៀត មួយបន្តិចមួយភ្លែត អានញ៉ៃទៅហើយឲ្យម៉ែឪសង្កេតយ៉ាងសម័យសព្វថ្ងៃ ដើមយូខាវាក៏ត្រង់ ញ៉ៃហើយតម្រង់ដែកវាក៏ជា តែមិនក៏ត្រូវបាក់យួរឫស្សី នេះឫស្សីគេថាពណ៌សខ្នងខៀវកន្ទុយរាវច្អល់មេឃ ខំបាក់យួរឫស្សីមកលើកនេះវាមានความหมาย បើយ៉ាងចាស់ពីដើមគេបរ្យាយគេថាធម្មជាតិសនធម្ម អាថ្នាំងថ្នាំងធ្នាក់ធ្នាក់ខនឫស្សី ព្រាយប៉ុនបងប្អូនកូនចៅទាំងតាទាំងយាយបានមកចាប់ជួយគ្នាលើក ដើមឫស្សីក៏ទូចញាប់ លោកអាចារ្យលើកទៅឯងក៏រួច មិនក៏បាក់ហៅពន្រួមកូនចៅយកមកលូមួយម៉ាត់ ទៀនត្រួយនៅប្រាំ មានអាត់មានស្តางមកដាក់នងកន្ទុយទង ដាក់ភឺអ្វី ក្នុងព្រឹកឡើងនៅស្អែកយើងបានយកស្តางកន្ទុយទង នេះទៅដាក់ឲ្យលោកដែលទេសនា ទេសបំផុតឆ្លងបំផុតបុណ្យបញ្ចុះធាតុក្នុងថ្ងៃស្អែក អានញ៉ៃហើយកុំមានរណាពង្កែក ក្នុងថ្ងៃស្អែកក៏សម្រេចដើមបុណ្យ រឿងឫស្សីនេះពណ៌សខ្នងខៀវកន្ទុយរាវច្អល់មេឃ អាពណ៌សនេះໝายความថាយ៉ាងម៉េច អាពណ៌សនេះឲ្យយើងធ្វើបុណ្យឲ្យសសិត អាខ្នងខៀវខៀវយ៉ាងសព្វថ្ងៃយើងនៅความទុក្ខความសោក យើងមានទុក្ខមានសោក មានយន្តអ្វី មានយន្តម៉ែឪឬអ្នកລ່ួងឡាប់ដាប់សង្ខារច្រើនអាយុចេញទៅ លើងលើយបានញ៉ៃតទៅទៀត ល្អហើយមួយសៀត ថ្នាំងថ្នាំងធ្នាក់ធ្នាក់ ព្រាយប៉ុនបងប្អូនកូនចៅ ខនមេមឿងក្នុងថ្ងៃនេះ គេហៅថាសមាគសមានសាមគ្គី បានប្រជុំហើយនឹងយកលោកអ៊ីណាមកទេស នឹងយកសេចក្ដីមកលេងក្នុងបុណ្យម៉ែខនយើង អ្នកក្រៅមានថាស្ដើងហើយក្នុងមើ អ្នកអាក្រៅមានថាស្ដើងហើយលក្នុងមើង អាខ្មៅនឹងឆ្លើយលើកបរ្យាយວ່າណស្ដាប់ ម៉ែឪកំថាប្រកែកយយວ່າព្រឺញ៉ា ម៉ែឪកំថាប្រកែកលងວ່າព្រឺញ៉ា ម៉ែឪណចាំរួងរាប់ ខ្ញុំសុំទុកប្រណេសប្រណេស បងអ៊ុំ ວ່າទូកទៅວ່າម្ដាយអើយ ទូកម្ដាយວ່າកំបាងអេ។ បងអ៊ុំ ວ່າទូកទៅឲ្យម្ដាយអើយ ទូកម៉ែនេះកំបាង បងចែវ ວ່າរងអាខាងស្ដើងហើយ ម៉ែលើកដៃថាបាយបាយ ល្អកូនវើយ ស្ដើងហើយម្ដាយលើកដៃថាបាយបាយ បងចាំរ៉ាត់ ວ່າចលទៅឲ្យស្ដើងអើយ នៅរូបភាពວ່າទាំងឡាយអើយ បងចាំរ៉ាត់ ចាកចេញទៅឲ្យស្ដើងហើយ មានរូបភាពວ່າទាំងឡាយ បងប្អូននៅពីឆ្ងាយស្ដើងហើយ នៅស្រុកអើយ ວ່າទឹកភ្នែកល្អ បងវើយស្ដើងហើយ នៅស្រុកអើយ ວ່າទឹកភ្នែកអាខ្លាំងសទើរយំឲ្យស្ដើងហើយ អាខ្លាំងអើយសទើរយេ ស្ដាយអូយស្ដាយណោះ អាខ្លាំងសទើរយំមកស្ដើងអើយ អាខ្លាំងអើយសទើរយេសទើរស្រង់អើយ ວ່າទឹកភ្នែកស្ដើងហើយ លួងឡាប់ ວ່າទៅວ່າហើយ ល្អបងវើយស្ដើងហើយ លួងឡាប់ ວ່າទៅວ່າហើយ ម៉ែមឿងណសុំផ្ដាំមកស្ដើងហើយ កូនចៅកុំឲ្យឆ្លោះប្រកែកឡើយអេ ម៉ែអើយ កំលួងទឹកភ្នែកណោះ បងចាំរ៉ាត់ហើយ កុំប្រដាំឲ្យស្ដើងអើយ កុំឆ្លោះអើយ បាទណ ចាំអើយ ចាំមកជួបស្ដឹងអើយ ចាំអើយ ว่าចាំចិត្ត អើយកូនចៅ ដេកនឹក